సో ఫ్రెండ్స్ డెమో చూసారు కదా, మన సబ్స్క్రైబర్ ఒకతను ఈ వీడియో పంపినాడు. సో ఈ వీడియోతో చేయి బ్రో అని లిరిక్స్‌తో కావాలన్నారు. అందుకోసమే ఇలా చేసిన. సూపర్ అంటే సూపర్‌గా వచ్చింది. అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. చూసారు కదా, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్. అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో వీడియో ఎక్సలెంట్ వచ్చింది. చూసారు కదా, ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది లేదా ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ అంటే సూపర్‌గా వచ్చింది. అందరికీ నచ్చుతుంది. సో నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. అండ్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో. మీ ఫోటోస్ కావచ్చు, ఏదైనా మీకు నచ్చిన ఫోటో. నేను ఎగ్జాంపుల్‌గా ఈ ఫోటో యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని ముందుకు లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. 27 సెకండ్ వరకు. సో కొంచెం జూమ్ చేసినా పర్వాలేదు. సో మీకు నచ్చినట్టు అడ్జస్ట్ చేసుకోండి ఫోటోని ఇట్లా. సో ఇక్కడ పెట్టేసి, సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి కాబట్టి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అనే ఉంటది. ఓపెన్ చేసుకోండి. ఓపెన్ చేస్తే కింద ఒక ఫోటో ఉంటది. ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇక్కడ ఫోటో మీద టచ్ చేసి పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఇలా వస్తుంది. ఇప్పుడు మళ్ళీ దీనికి లిరిక్ యాడ్ చేసుకోవాలి. లిరిక్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేసి, సో ఇప్పుడు సెలెక్ట్ ఆల్ చేసుకోండి. సెలెక్ట్ ఆల్ చేసి కింద ఫోటోని తీసేసి కాపీ 13 లేయర్స్ ఉంటుంది. కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి, సో ఇక్కడ ఫస్ట్ నుంచి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. లిరిక్స్ పైన ఉంటుంది. సో ఇప్పుడు ఇక్కడ ఈ లిరిక్స్ ఉంది కదా, దీన్ని పైన చేసుకోవాలంటే సింపుల్ ప్రాసెస్ చెప్తా. సో ఇప్పుడు ఫస్ట్ లిరిక్స్ ఎఫెక్ట్ ఉంది కదా, దీన్ని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసుకోండి. సో కాపీ లేయర్ చేసి ఇప్పుడు సెకండ్ లిరిక్స్ దగ్గర వచ్చి పేస్ట్ టైల్, సింపుల్‌గా పేస్ట్ టైల్ చేసేస్తే కింద ఉన్నది పైకి వెళ్ళిపోతుంది. సో చూడండి, ఇప్పుడు పైకి వెళ్ళిపోతుంది. ఎఫెక్ట్ వస్తుంది అండ్ లిరిక్స్ కూడా పైన వెళ్ళిపోతుంది. సో ఒకవేళ కిందనే పెట్టుకోవాలంటే పెట్టుకోవచ్చు. అది అది మీ ఇష్టం. కింద కూడా మంచిగానే ఉంటుంది. పైన కూడా మంచిగానే ఉంటుంది. సో మీకు నచ్చినట్టు పెట్టేసుకోండి. సో నేను పైన పెడుతున్నా. సో ఇలా సింపుల్‌గా 1 బై 1 లిరిక్స్‌ని కంప్లీట్‌గా యాడ్ చేసుకోవచ్చు. సో సింపుల్ ప్రాసెస్ ఉంటుంది. ఈజీగా వీడియో అయిపోతుంది. సో ఇలా కంప్లీట్ లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలా పేస్ట్ చేసుకోవడం అంతే. పేస్ట్ టైల్ చివరి వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంప్లీట్ అయ్యే వరకు పేస్ట్ టైల్ చేసుకోవడం అంతే ఫ్రెండ్స్. సో లాస్ట్ వరకు సేమ్ ఉంటది. ఇలా మొత్తం కంప్లీట్ చేసుకోండి. సో లాస్ట్ లిరిక్స్ 25 సెకండ్, 26 మిల్లీ సెకండ్ దగ్గర ఈ లిరిక్స్ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో ఒకవేళ ఇంకా దీనికి ఏదైనా టెంప్లెట్ యాడ్ చేసుకోవాలి అనిపిస్తే యాడ్ చేసుకోండి. సో నేను చూపిస్తా. ప్లస్ ఐకాన్, మీడియా, ఒక టెంప్లెట్ తీసుకుందాం. సో ఏదో ఒక టెంప్లెట్. సో నేను ఎగ్జాంపుల్‌గా ఈ టెంప్లెట్ తీసుకుంటున్నా. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు టెంప్లెట్ మీద టచ్ చేసి 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, మళ్ళీ ఇక్కడ బ్లెండింగ్, లైటింగ్, స్క్రీన్ చేసుకోండి. సో స్క్రీన్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, చిన్న చిన్నగా కనిపిస్తుంది టెంప్లెట్. ఎక్సలెంట్ వస్తుంది ఫ్రెండ్స్. వీడియో సూపర్ అంటే సూపర్‌గా వస్తుంది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.